দেখউক্কা, এবং কাঁচা টাটকা সবজি আমরা এখন দেখাইরাম আপনারারে। দেখউক্কা, সবজি বাজারো জমজমাট ব্যবসা অর, মানুষও ইখানো আইছইন। কারণ একদম আশপাশ গ্রামর তৈরি সবজি করা, আশপাশ গ্রাম থাকি লইয়া এই সবজিগুলা করা। দেখরা নারী পুরুষ সব ধরনর মানুষ ইখানো আছইন সবজি নিবার লাগি। এক পলকে আমরা সবজির বাজার দেখাই আপনারারে থুড়া থুড়া করি। কিতা বা, খালি কবির ব্যবসা চলে নি, না আর কুনটা? কদু আছে, শাক আছে, টমেটো আছে। ইটা কুন জাগা থাকি আনছো? এটা বিশ্বনাথ থানা থেকে। বিশ্বনাথ থানা। কতখান দূর ইন থাকি? এখান থেকে প্রায় 3 মাইল। ও, ও এলাকারও। ইখানো সবজি সব পুরানা সবজি উঠে মনে হয়। সবজি সব পুরানা নি? না নয়া? নয়া না, পুরান কোনো মাল না, সব নয়া। কোন পুরানা? আমার পুরানা বেচরানি কথা। কোন কোন জাগার মানুষ আইন ইখানো? এখানে আপনার সিলেট লাগে, সুনামগঞ্জ লাগে এই জায়গাতে। সবজি নেইন? টাটকা সবজি? টাটকা। আচ্ছা। কিতা বা, বিকের নি রে মুরব্বি বেটা? ও মুরব্বি বেটা, কদু বিকের নি? যে সুন্দর সুন্দর কদু রাখছো, ইটা কদু খেত লই দিছো না কিতা সারা? আজানি। চলে নি তে? হ্যাঁ? এ কত করি বেচরা ইটা পিস বড়টা? 60, 70, 80। আপনারা দেখরা যে টুকুর বাজার, কাঁচা সবজির বাজার, খুব জমজমাট সবজি এবং তরতাজা সবজি পাওয়া যায়, একবারে সস্তা দামে পাওয়া যায়। আপনারা দেখলে বুঝতে পারবা যে এরপরে ধইন্যা পাতা যেটা কয় শাক, বাখর যেটা কয় বাখর, দেশি উরি, লবি, মূলা সব কিন্তু ইটাও গাছর নি উরি। কত করি বেচরায়? 50 টেকা, এমনে 30 টেকা বিকে। এগু গাছর এর লাগি 50 টেকা। আর ইটা মাটিত ধরে নি ওটা? ওটা 30 টেকা। দূর থাকি আয়। ও, বুঝছি। কিতা খবর? শীত করের নি, শীত করের? ই সইলতা পাইলা কই? লইছো নি? ও, আর কোনে বেচে? ও, টমেটো কত? হ্যাঁ? 50, কম অইতো না নি? 40 অইতো না নি? 40। টাকা আইবো নি? সুমন আহমদ, হ্যালো ভাই। সুমন আহমদ, how are you? Thank you, live দেখার লাগি। আপনারা দেখউক্কা। লাল শাক? ইটা কোনান থাকি আনছো ইটা লাল শাক? হ্যাঁ? কত দুই আটি? ইটা কোন জাগার লাল শাক? এলাকার নি? নিজে খেত করছো নি? তুমি তো পুরানা ব্যবসায়ী বা মুরব্বি বেটা। ইনো দোকান নাই নি এখন? ও, বহুত পুরানা মানে, কত বছরের ব্যবসা? ব্যবসা কত বছর? ওই করিয়া মনে হয় পাঁচ ছয় বার। হ্যাঁ? ও তো করিয়া মনে হয় পাঁচ ছয় বার। ও তো করছেন। ও তো করতে হয়। কোনো যে ফুয়া মারা গেছে নি? ইয়া। ব্যবসা কতদিন থাকিতা আছে? 40 বছর অইবো নি? হ্যাঁ। বুঝছি। আচ্ছা, বেচো, আল্লাহ বেচো। না, আমি আগে দাম নাই, দেখি। আপনারা দেখরা ধইন্যা পাতা, মানে শাক, মানে বাখর কয় ইটারে, ধইন্যা পাতা, বাখর। আর ইটা অইলো কি, পিয়াজির ডুঙ্গা, পিয়াজির ডুঙ্গা। নাগামরিচ, জমজমাট কাঁচা সবজির ব্যবসা। ই সাইডর মাঝে একমাত্র বাজার অইলো গোটা টুকুর বাজার। কাঁচা সবজি, জমজমাট কাঁচা সবজি, নাগামরিচ সহ একেবারে তাজা তাজা। মূলা দেখো কত বড় মূলা। জমজমাট ব্যবসা। টুকর বাজার থাকি আমরা এই লাইভটা দেখাইলাম আপনারারে। ঐতিহ্যবাহী সবজি বাজার, টুকর বাজার। কিতা বা, ব্যবসা চলের নি? কেমন চলের? আগর লাখান থাকি কম। একবারে খেতর কবি। কিতা বে? তুই বড় বেজার বইতালে দেখি। হ্যাঁ? বাজার মান্দা? কেনে? অত মানুষ বাজার দেখি কস বাজার মান্দা, কিতা অইছে? আচ্ছা, মানে শাক খায় না নি মানষে? ও। ব্যবসা বদলাইলা? আচ্ছা। এই, আইরাম। আইরাম রা। টমেটো কত বা? হ্যাঁ? 50 কম না নি? কোনটা? 48 না নি? 40 দিমু নে। 1 কেজি মাপো, মাপিয়া রাখো। ভালা দেখি মাপিও। একবারে অরিজিনাল গ্রাম অঞ্চল থাকি লইয়া আওয়া একবারে। এটা কিন্তু ব্যবসায়ী না, তারা নিজর খেতর মাল লইয়া আইছইন। ইটা কিতা বা অয়? উরি কত করি? উরি কত? কেজি নি ইতা? হ্যাঁ, ভিউয়ার্স, আমরা ঐতিহ্যবাহী টুকু বাজার থাকি একটা লাইভ দিলাম। আপনারা দেখরা সবজির জমজমাট বাজার চলের। আমরা সবজির বাজার দেখাইলাম। আশা করি আপনারা ভালা লাগছে, ভালা লাগাটাও আমরা সার্থকতা। সিলেটের ম্যাগাজিন টিভি থাকি আমরা সব সময় এই সবজির বাজার দেখাই, হাট বাজার অনুষ্ঠান করি। আজকেও তারই ধারাবাহিকতা আপনারা দেখাইলাম। আশা করি আপনারা ভালা লাগছে, ভালা লাগাটাও আমরার গেছে আনন্দর। আপনারা শেয়ার করবা, লগে থাকবা। সিলেট সুনামগঞ্জ সড়কর কান্দাত রইছে এটা সিলেট সবজি বাজার, সিলেটের টুকুর বাজার, সবজি বাজার। বিদায় নাকি? আল্লাহ হাফিজ।